높은 곳은 위험해요! 어? 이상한 물건이 토모놀드에 있어요. 우와! 작은 방울이 팡 터지네요. 토모카 친구들이 재미있는 놀이를 발견했어요. 이제 미니몬도 같이 놀 수 있겠네요. 아, 그런데 이미 다 터지고 남은 게 없어요. 우와! 저기 하나가 남았어요. 저런 레이몬, 그건 미니몬이 터뜨려야 하는 건데. 우와! 미니몬이 엄청 큰 새 뽁뽁이를 발견했어요. 미니몬이 올라가기에는 상자의 높이가 너무 높아요. 우와! 미니몬이 올라가기에는 상자의 높이가 너무 높아요. 미니몬, 좋은 생각이지만 조심해야 해요. 친구들이 너무 높은 곳에 올라간 미니몬에게 위험하다고 하네요. 미니몬이 위험해요! 우와! 으아악! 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 휴, 토몽카 친구들이 미니몬을 구했어요. 정말 다행이에요, 미니몬. 오늘 미니몬은 높은 곳에 올라가면 위험하다는 것을 알게 되었어요 이제 다시는 위험한 행동을 하지 않겠죠? 빨간 차 장난감 날쌘 도리 레이몬 레이레이레이몬 토몽파레이몬 노란 차 장난감 귀염둥이 미니몬 미니미니미니몬 토몽카 미니몬 파란 차 장난감 미금직한 픽트몬 피키피키 픽트몬 토몽카 픽트몬 초록 차 장난감 카리스마 밀리몬 밀리밀리 밀리몬 토몽카 밀리몬 하얀 차 장난감 인공지능 일렉몬 일리일리 일렉몬 토몽카 일렉몬 토몽카 토몽카 토이몬스터카 매주 일요일 업로드